입안 가득 퍼지는 새우 향으로 봄철 입맛 살려주는 몸에 좋은 새우 샐러드와 부들부들한 연두부를 먹는 순간 온 가족이 돈독한 사랑을 나누게 되는 연두부 채소 무침. 지금부터 소개할게요. 새우 샐러드 주 재료로는 토마토 4개, 노랑 파프리카 반개, 빨강, 주황, 초록 파프리카 4분의 1개씩, 치커리 약간, 양상추 반통, 베이비싹 한 팩, 영양부추 약간이 필요하고요. 소스 재료로는 칵테일 새우 150g, 화이트와인 2큰술, 사과 250g, 꿀 3큰술, 고추냉이 반 작은술, 레몬 반개, 소금 약간이 필요하고요. 연두부 채소무침 주 재료로는 연두부 한 모, 무순 반 팩, 불린미역 한 큰술, 양상추 4분의 1통, 치커리 약간, 대파 흰 부분 2대, 밤 3개, 잣 2큰술. 소스 재료로는 고추기름 한 큰술, 참기름 2큰술, 생강즙 반 큰술, 레몬즙 4큰술, 간장 5큰술, 그리고 후추 약간이 필요합니다. 노랑 파프리카는 납작하게 썰어 최대한 얇게 채 썰고 얼음물에 담가 놓는다. 토마토는 끓는 물에 데친 후 껍질을 벗긴다. 껍질을 벗긴 토마토를 얇게 썬다. 빨강, 주황, 초록색 파프리카는 잘게 썰어 물기를 제거한다. 영양부추는 송송 썬다. 화이트 와인 2큰술, 사과 250g, 칵테일 새우 150g, 꿀 3큰술, 고추냉이 반 작은술, 레몬 반개, 소금 약간을 섞어 곱게 갈아 소스를 만든다. 치커리와 양상추는 먹기 좋게 뜯어서 얼음물에 10분간 담근다. 얼음물에서 꺼낸 채소는 키친타월에 받쳐 물기를 제거한다. 채소에 만들어 놓은 소스를 넣고 버무린다. 베이비싹은 맨 위에 올리고 채쳐놓은 노랑 파프리카도 함께 올린다. 대파 흰 부분을 곱게 채쳐 얼음물에 담가 놓는다. 양상추, 치커리는 작게 썬다. 밤 또는 고구마를 곱게 채쳐 물에 담갔다가 건져 물기를 뺀다. 잣은 물에 씻어낸 후 팬에 살짝 굽는다. 불린 미역은 작게 썬다. 고추기름 한 큰술, 참기름 두 큰술, 생강즙 반 큰술, 레몬즙 네 큰술, 간장 다섯 큰술, 그리고 후추 약간을 섞어 소스를 만든다. 접시의 가장 바닥에 양상추, 미역, 치커리를 놓는다. 연두부는 물기를 뺀 후 접시에 올리고 한입 크기로 썬다. 채소와 연두부 위에 소스를 뿌리고 채 썬 대파, 밤, 잣, 무순을 올린다.